आम पाचले डोम रजा आम सरी गले तिनकी बजा बोले कान आम पाचले मिठा लावा हाँ और जदी नहीं पाचले कोठा लावा आ जदि आम नहीं फलला बोले बउल हेबा बोले प्रियंका बाग आसीचन सुंदरगढ़ रु दादा सुंदरगढ़ सुंदरी पटे आनी जे तुम्हें समलो मुई समला में हाँ जहाँ भी हो सुंदरगढ़ और सुंदरी गोटे गीत थिला सुंदरगढ़ और सुंदरी जे मुई सुंदरगढ़ सुंदरी जे का हैला एंता नाचबे जे रात गुटे किंदरे किंदरे सुई नहीं पारो ये बुआगो अच्छा मैं तुमको पचरावर के चाहे कि भाई जोतिया तो जानसो ना हां भाई जोतिया रे काहे डाल के आनी की पूजा कराए से डाल रो नाम तो जाइन छे हाँ डाल काहे डाल से डाल सुर करो किसी नहीं केन डाल के रखिकी पूजा कराए से पो जोतिया रे अलगा डाल के पूजा कराए जासी भाई जोतिया रे अलगा डाल के आनी की पूजा कराए जासी आमड़ा ना यस राइट आंवला आमला नहीं आंवला आंवला हाँ अरे मोजीरे रखिगिरी से डाल के पूजा पूजा कराए से यस यस चौड़ासा अंजन फल ओला डाल तरम ना ओला डाल पहला डाल के चौड़ासा हाँ बढ़िया पश्चिम ओडिशा रे केन कवि महिमा धर्म प्रचार प्रसार करुथिले महिमा धर्म जानी छ अलेख महिमा धर्म अलेख महिमा बोले सुनी छ कि नहीं हां हे धर्म के पश्चिम ओडिशा रो केन कवि गुटे लेखक टे प्रचार प्रसार करथिले से ही बहुत सबआडे से अंध भी थिले तांकु संत कवि कहा जाय हां पदु हां पदु का काना से ताको नाटा में ना जानबा ले कहो। चाहू से नाटा। कविंकर नाटा काना जे जे कि महिमा धर्म के प्रचार प्रसार करुथिले संत कवि तांकु संत कवि भी कहा जाउतला तांकर नाटा जानी परवर सर जानि ना परबा हां भीम भोई संत कवि संत भीम कवि भई भीम से भोई। महिमा धर्म अलेख जन महिमा कथा महिमा धर्म प्रचार कर मोटा तो जानी छ काना हेबा जी काना हेबा की तुमटा तो कोड़ा है पूरा कोड़ा है काना पूरा गिरगिरी कर दबा गुटे नहीं का ठीक होचे आम पाचले डोम रोजा आम पाचले डोम रोजा आम सरी गले तिनकी बजा आम पाचले डोम रोजा आम सरी गले तिनकी बजा बोले कान आम पाचले मिठा लावा हाँ और जदी नहीं पाचले कोठा लावा आ जदि आम नहीं फलला बोले बउल हेबा बोले कोसी रे जीवा सर आम अच्छा पाचले डोम रोजा आम सरी गले तिनकी बजा तिनकी बजा ला ओडा जे बोलासर मोहे তার অর্থ কানা মুই আক্ষরিক অর্থ নাই কয়বা ডোম রোজা বলে কানা আম বলে তো আমি জানি জু हाँ माने टोटल तर আম পাচলে ডোম রোজা আম সরি গেলে তিন কি বজা तर भावार्थटा दरकार कोइली कोसा এ কুইলি কুইলি। কুইলি कुइली বজা বলে বুঝু তো টিমকি বজা বলে আরে আম পাচলে ডোম গাঁ উতলা আগো আমপুরি মান থিলা কিনি আম বগিচা যেতলে আম্ব পাচু থিলা লোক গুটে লোক কে সেনে জগা হউতলা যে হা কি আম্ব চুরে চুরা নেলে তুই জগবু বলি रोजा कोसा रोजा मैंने जगौले कि जे जमीदार जगौला कि जे भी चाषी जगाबा हां बोले सेते बेले जे जगु थीसी तार भाऊ पागल हो तुम पूरा रोजा नु महाराजा से काके नहीं माने जे जगसी हां जेते बेले आम पाचबार सरी गला सेतले रोजा आइतबा आम मने कर सब पड़ी गला बिक्री हो गला हेता के यार के पचराबा सेंता बिहा बेल के जेन डिमकिडी नहीं बजासन बजा ताकर भाऊ बागो छुई नहीं पार बिहा सरी गले हेताकर आर भैल्यू नहीं था बोले कथा हैला जीए जेते बेले जार दरकार थीसी माने बहुत उत्पादन हेसन पछा तामु केही नहीं पचरन हेतिन लागी जेतले तमर पावर थिबा तमने क्षमता थिबा
সেতলে যদি ভাউ খাইব পছে তুমকু আর কেহি নাই পচন যেতলে তোমার ক্ষমতা পলাবা বুঝল হ্যাঁ স্যার সম্বলপুরী রে বি বহুত যে অর্থ আছে ওকে বড়িয়া তুমি তো লেখিছ মানে অ্যাক্টিং বলিকি বলে আমি গোটে সিচুয়েসন দৌছে সে অ্যাক্টিং সিচুয়েসন রে তুমি ইয়ে করব অ্যাক্টিং করব মুই যোগেশে কହୁছে যোগেশ কহু হ্যাঁ হ্যাঁ বলে টিঙ্কুর সাঙ্গে হ্যাঁ আমি মানে যোগেশ কହୁছে টিঙ্কুর সাঙ্গে গোটে অ্যাক্টিং হবা বলে তুমি আমি তুমকু ছাড়ি দেলু টিঙ্কু কে ঘইতা ভাবুছ ভাই ভাবুছ লভর ভাবুছ কানা ভাবিকি গোটে অ্যাক্টিং তে কর हमको खुश लागबार কথা मिली नानी नीनो बोले तो आए तो বলে কোমা তুমি সে জায়গা নেবি বলছ ইয়ে বুয়া বলে কানা গোটে ভুল করিকি আইছে আর গোটে মাইজি ধরিকি আসু কি মদ পিকি আসু কানা গোটে ভুল করিকি আইছে টিঙ্কু আর তুমি তাকে গালি দউছ তুমি কহ কি তুমি মিলি সাঙ্গে কা করে এতকি মিশুছ মতে কেতে জলন হেসি জাইছ হ্যাঁ হেমতা টাইপ রহ মুই তুমকে দেখিছি রাত গুটা শুইবি কিনে ভাবুছি এ বাবা মোলা हाँ, चलो ठीक, हाँ, তুমি बा- টিঙ্কু কে দেখো যোগেশ কে না দেখো না লেখো নমর লেখো নাই নাই বলছে এরা দুই নম্বর বড় এবার কেতেটা বড় কাকে দেখলে রাতি শুই না পারবা কাকে বলছো বড় মহা মুশকিল মুই বচি কি আরে মুই বুঝি লেখো লেখো নমর বর্তন দিলে তোনে কর দিবা হ্যাঁ কিছু না নমর লেখো 98 আরে এও মুই জুড়ে মাইজির ঘয়তা শুনিছিলি এটা জুড়ে ঘয়তার মাইজি কা 2024 है ना किसी भी पारे দাদা हाँ চলে আসো টিকে मुई फिर আসো তুমি বি আসো চলে এবার আসো জুড়ে ঘয়তার গুটে মাইজি হ্যাঁ हाँ आज एपिसोड चेंज अच्छा ओके तो चलो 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 কহ আর কেনতা আছো কোনিয়া ভাল আছে মোর ভাই বি কোনিয়া মুই গাগা মতে গাতা বি কহবো গাগা 150 বি কহবো কাকো বলে দুই ভাই হও মোর ভয়টা তো হে তুই কেন আইলো আচ্ছা করে কহলো দুইটা গাতা বলি এ যে হেনে লোক মানে ओहो नहीं थिला वाला गाता ও है নে থিলে কইছি बड़ा समला भाई तो শুনো তো কা হেলা রাখি পুনি গলা ন কাজে আনো মতে রাখি দে বান তো ভাই হিমি তোমার মুই তো তোর ঘরটা মানছি আপে ভাই কে ডাকো এটা খরাপ গহতা বর্ত কলে ডাকবো এটাকে রাখি তো বাঁধি না পারো না যেহেতু তোমার গহতা है বলে তো কেনতা লাগুছে ভাই ভয়টা কাম গলে দিওর হ্যাঁ মুই দিওর কা ও মুই 150 বাপগিরি খরাপ ভাবতলি মুই দিওর ওরে লোক পাখে কই নি আইবে না হ্যাঁ হ্যাঁ না কিছু না বহু বুঝুছে কথাটা বুঝলি না মুই যে জিনিসটা এটা যে বহু কানা কে ই বিচারা মুহটা উলমি গলা না যে শুন তো বা তুই একচুয়ালি তুই কা ফোন মতে খালি গুটে কথা কহ মুই হ্যাঁ মুই তো জানি জানি কা গুটে ফোন তে দুইটা সিম লাগছি বলি হেলা তুই তো আসু থিবু পি পি বলে তোতে কি মন করবা মানে আমি পি পি আছে যে না মতে তুই মন না করো হ্যাঁ কাজে কি তুই গন্ধুত তুমি শুনলা লে সুমুতি শুনে ওতে গন্ধু বলে তোর পাকে কে ଯିବା সে দিওরটা তুই পহকি যাউছিস হেন্দা এটা তো আই যে তুই তো পাতিন তি থরে গাসু নাই নাই চল কথা কে করি ଯିବା নাই বিচরা গনসু হলি কই দেলা তো যে এটা কেতেবেলা কুসনা পি দিবা বলে ঢেকরে দিবা বলে গনি জিতবা ডর কো দিছিস না না আচ্ছা তো ব্র্যান্ডেড মত পিছে গন্ধ ভার না তো মুই না পারে ভাই তুই এ বাবু মে ডুরে ডুরা বলি রে এই হন বাহার করে দাও মতে এ পোতাবি তোতে পোতাবি বতা যে শুন তো এ তোমার শাড়িটা খুঁজলে যে তোমার মাঝি মানকর শক্তি আছে নি কুজু বলে কেনতা লড়ি পারবো যে তাতে কি না লড়ি যে আমার এটা পচ করে দিল যে আমকু হ্যাঁ একচুয়ালি দাদা খালি গুটে কথা কই আমি দাদা হ্যাঁ মানে বেটি মানে ने के নিজের বুয়া মানকর তো বহুত বড়িয়া ঝিল দিছন পুরা लेकिन एतकी खतरनाक कन्या माने केना रहस তাকর ঘরে যেতে বেলে তিসন পুরা ঘরর তার মানে পুরা লক্ষ্মী থিবে যেতে বেলে গহতা ঘরকে পৌঁছবে ডাইরেক্ট কালী রূপ নেশন রে ভাই পাওয়ার বড়ি দিছি হ্যাঁ এ বা হেতকি পাওয়ার থ্যাংক ইউ বহুত ভালো লাগলা মানে পাওয়ার লমিত বাজে সকাল পাতা সরে নাই না बहुत बढ़िया बहन बहुत बढ़िया বলে আমি মনু পের যা भी हो तुम्हारे साथ हो